ព្រមទាំងសូមអរយាលោកតាផងប៉ាជួយប្រកាសនូវពុទ្ធពររបស់ព្រះសម្មាសម្ពុទ្ធទាំងឡាយ4ប្រការគឺអាយុវណ្ណៈសុខៈពលៈជាទីអវសានសូមឲ្យបានជួបប្រកាសនូវសម្បត្តិទាំងឡាយ3គឺសម្បត្តិមនុស្សលោកក៏សូមឲ្យបានប្រសិទ្ធអមេត្រីស្រីពោធិសត្វសម្បត្តិទេវតាក៏សូមឲ្យបានប្រសមោធានសម្បត្តិប្រាណពលក៏សូមឲ្យរួចទោទុកចាស់កន្លងកំបីក្លែងក្លែងដោយប្រការរតីណាមួយឲ្យហងសូមអញ្ជើញអនុមោទនា នេះប្រសងចម្រើនប្រាប់បរិទ្ធផង សមយ៉ាងបន្តិវិសុងវិសុងរាខណាតាយាតេសារណេណាសហបញ្ចាំងកសមាណា នេះឡើងងឹតខុចភ្នែកគាត់ សីលាងយាចាមៈអនុកាហង្កាន្វាសីលាងតេវិសុងវិសុងរខណាតាយាតេសារណេណាសហបញ្ចាំងកសមានាកតាំង ចាសៃលាងយាចាមៈអនុកាហង្កាត្វាសៃលាងតេឋានោផន្តេតតេយំបិមាយ៉ាងផន្តេ តិសារណេណាសហបញ្ចាំងកសមានាកតាំងនិបាងយាចាមៈអនុកាហង្កាន្វាសីលាងតេឋានោផន្តេ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโต สัมพุทธัสสะ พุทธังสรณังกัจฉามิ พุทธังสรณังคัจฉามิ ธัมมังสรณังกัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังกัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังกัจฉามิ ตุเตยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังกัจฉามิ ตุเตยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังกัจฉามิ ตุเตยัมปิสังฆังสร